โย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ตัด สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผาบแป๊ตังปืน ตานะปารมี หื้อเป๋นผืนตังต่อ อุเปกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผันผาบไปตุ๊กหนตุ๊กแห่ง แข็งแข็งแรงแรง ปราบฝูงมารผีสาง พายเผตตุ๊กตี้ภพตี้ปังไปนี้ นางแม่ธรณี อัศจรรย์โสสะเหมือนฝัน อยู่ข้างๆ น้ำนาที นองกว้างต่อกว้างแตกตี๋ฟอง นั้นนองนานอกก๋ายเป๋นข้าวตอก ดอกไม้มาถวายปู๋จา พระแก้วแก่นไท้สะตัน พระปุทธังเลยจุ่งมาผายโผด จุ่งอนุญาตโต้ษ โผดผู้ข้าแต๊ดีหลี นางแม่ธรณีออกมารีดมวยผมอยู่ข้าง จ้างฮ้ายขายคะจ้างงา ทรัพย์ดินป๊นน้ำนาที ลงพัดพายขอจ้างพายหักตบเต้า เอาปูนกั๋วกาบยอม มือคืนตูนหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกพระปุทธเจ้า ต๋นมีบุญสมปานอันมากนัก พระปุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดั่งฝนแสนหา ก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระปุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง ปุทธอินตา ธัมมอินตา สังฆอินตา อัสสะ อับแม่นางธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกกึ๊ดเถิงคุณพระปุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลังยังต๋นตั๋วแห่งผู้ข้าในวันนี้คืนนี้ยามนี้จิ่มแด่เต๊อะ นะอุดนะอัด นะปัดนะปิด พระเจ้ามีฤทธิ์ปิดโดยปุทโธ นะโมปุทธายะ วะบังบัง โอมสวาหะ ปุทโธ ปุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา ปุทโธ ปุทธังอะระหัง ธัมโม ธัมมังอะระหัง สังโฆ สังฆังอะระหัง ปุทโธ ปุทธังกัณหะ ธัมโม ธัมมังกัณหะ สังโฆ สังฆังกัณหะ ปุทโธ เม นาโถ ธัมโมเมนาโถ สังโฆเมนาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย เฮาได้ย้อมจิตย้อมใจ๋กั๋นละเนาะ ก็เป๋นดั่งภาชนะทองตี้จะรองฮับเอาพระสัทธรรมเตสนา แบบปื๊นบ้านล้านนา วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรมแบบล้านนา ปูร้อยเอ็ด ปลูก ศรัทธาญาติโยม ปลูกถ้วนเจ็ด ก็เจิญจวนศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนา ปูร้อยเอ็ด ผูกถ้วนเจ็ด เจิญจวนได้ตั้งใจ๋ฟังเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อันทะโข โส ปัณณะสีนะ มะระจะ เตสัง อะหะ ลำดับธรรมเตสนา มาลอดเข้าจุจอดเถิงเติง ยังปูร้อยเอ็ดถ้วนเจ็ด ปาริเฉทกัณฑ์โสภา เป๋นนิยานิกะธรรมเตสน์ จุ่งอยู่สังเกตดาฟัง ในกาละเมื่อเจ้ากุมารหนุ่มน้อย มีถ้วนร้อยปายคน ออกจากไพรสณฑ์ก๋างป่า มาสู่เมืองปาราณสี จะแข่งลองดีจนไก่กับพญาใหญ่ปาราณสี กะเมืองปุรี คุมราชคนหลวงหลาย หากมาจูสะเล บุญจูร้อยเอ็ดหนุ่มเนา ปากั๋นเข้าเถิงในหอแล้ว ก็นบไหว้พญาปาราณสี ต๋นเสวยราชย์แล้วโอกาสวันตา ว่าเตวา ข้าแด่พระราชาเป๋นเจ้า ส่วนอันว่าจ๊างม้างัวควายต่างหลวงหลาย ยังมีกับกังหลวงหลาย ข้าญิงจาย หมู่ใจ๊แห่งข้าไท้มีเต็มเมือง เข้าของเรื่องนั้นโสด เงินคำโอษโภคามีนักหนา แต่ไส้ผู้ข้าหากมีไว้เอามากอง ปันฐานนั้นจักย่อปันเต้าราช เปื้อจักต่อเล่นจนไก่กับพญาใหญ่ปาราณสี และนาอัฏฐะในกาละยามนั้น พระเจื้องจันทร์พญาปาราณสี ก็ตึกเอากุกกุตาไก่ตั๋วใหญ่ ตั๋วมีก๋ำลังแฮงมาก เดือแซวยาวหากดูใจ๊จา มีขนเหลืองงามนักเล่า ขานรวมเล่าเสียงแข็งกล้า อันแป๋งแต่โสด พญาก็นำมาตั้งไว้ตี้ก๋องต๋า ส่วนอันว่าฝูงกุมาราร้อยเอ็ดหน่อเจ้า ก็อุ้มไก่เข้าจุจนฝูงคนหลายมากล้ำเอากั๋นอยู่ท่าและกอย ยามนั้นไก่พญาปาราณสีก็ขันเสียงดีตบปีก ฮ้องลุกแล่นไปมา ไก่ก็ต่อกั๋นไปมา บ่ยานเต้นหลบหลีกไปมา ลางเตื้อก็เต้น ขึ้นอากาศบนหัว ยามนั้นไก่แห่งกุมารหนอนเนาก็ลวดเข้าต่อเต้าตวนสามตี้ พญาปาราณสีต๋นใหญ่ก็มีใจ๋หุมใฝ่ยินดี ก็กล่าวเจียรจ๋ากับกุมาราหนุ่มน้อยตัง 101 คนหนอ เต้าว่าไก่สูจึงบ่ดีสักหน้อย จากก๋านไก่กูยอดสร้อยราจาของปันนา ตอบต้าลางเป๋นของข้าราจาก็เตี้ยงมีแต๊แล ยามนั้นไก่พญาอินตา มีขนแดงงามเหลืองเลื่อ ก็ตบปีกอาแลฮ้องขันสัตตาหันใส่เจ้ากุมาร 101 ไก่ก็เสด็จขึ้นตี๋ตอบเล่า ไก่สับตอดไก่พญา ไก่พญาอินตาตี๋ไหวนักโสด แล้วลวดดีดสับหัวโดยป๋ายเดื่ออันแหลมแซวคมองอาจ หัวไก่พญาปาราณสี ลวดขาดเป๋นต้อนบัดเดี่ยว ก็เป๋นอันเร็วไวขนาด ไก่พญาลวดดิ้นดาดาดต๋ายสองหน้าก็มีแล โสราจา ยามนั้นต๋นพญาปาราณสีก็ทะลงโศกีหมัดไหม้ เหตุไก่ต๋นแห่งพญาก๊านไก่แก้วสวรรค์แห่งกุมาร 101 เต้าพญา เจ้าลวดต๋ามก้อยหมองใจ๋ ก็มีหัวใจ๋เศร้าโศก ต๋นเจ้าลวดยินอาย มีอุปมาดังควายตั๋วน้อย มีแรงถอยบกบาง จักย่างเตียวตาง ล้มเต้าในก๋างลม เหล่าดินเหนียว บ่อาจจักเตียวไปได้ อุปมานั้นไส้ มีสันใด ส่วนพญาปาราณสีก็เป๋นดังอั้น พระเจื้องจันทร์ยินอิดหิวแหง มีต๋าแดงก่ำเศร้า อียินอิดเล่า หัวใจ๋จักไปตังใดบ่ผ่อน ยินอิดอ่อนโรยแรง หัวใจ๋จอมแป๋งพญาเจ้า อันยศใหญ่ยินโศกไหม้ปานไฟและน้ำป่า โห จะนาน ยามนั้นฝูงอามาตย์เสนา ตังฝูงกะนานาหมู่นางใจ๊ หันเต้าไท้ราจาบ่โสภาโศกเศร้า ต่างคนก็ต่างเอ็นดูพญาเป๋นเจ้าราจา อันมีหน้าขี้หมอง ตุ๊กผู้บ่จ้างออกปากเต้าเหลวแล ผ่อหน้ากั๋นไปมาฮ้องผังกาผาสาท คนอยู่มากหลวงหลาย บ่มีใผปากใดสักคน เต้าได้ยินแต่เสียงลมหายใจ๋เข้าออก ตุ๊กผู้ตกสะหลังสันเต เพราะเหตุไก่ตั๋วดีแห่งพญาปาราณสีเป๋นเจ้า มาก๊านไก่หนุ่มเนากุมาร 101 ต๋น ความมืดมนมีมากลวด บ่มีใผปากสักคน เอากั๋นนั่งอยู่มอมมอด เต้าเล็งผ่อไปมาแลนา ตะมะทัง ปะกาเสนโต สันธา อาหาสัตถา อันว่าสัพพัญญูต๋นเป๋นครูแก้วกว้าง ต๋นนำข้านำสัตว์ข้ามตาตั้งสงสาร คือเถิงเวียงนิพพานเป๋นตี้แล้ว พระต๋นแก้วสัตถา อันคาถาไปแจ้ง พระจิ่งแสงเตสนา ด้วยคาถาจื้นจ้อยวอนหูว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นทรงศีลใสวิโรจน์ เจื้อเงาโคตรอรหันตาตถา ในขณะยามนั้นเล่า ส่วนเต้าพญาตังเสนาอามาตย์ประชาราษฎร์เจ้าเมือง มีกำเครื่องโศกไหม้กับพญาใหญ่บุญหลวง คนปันปวงอยู่ขี้มอง ใผบ่ปองมีกำปากสันใด บ่มีภัยต้านต่อ จึงตกลมลอดในใจ๋ ส่วนเจ้ากุมารหลายหนุ่มน้อย มีตวนร้อยปายนาง ได้หันต๋นพญาตุ๊กข์ผ่านเลือดเล่า ตังไพร่เก่ามองขี จึงจ๋ากำดีแก่พญาเจ้า ว่ามหาราชา ข้าแด่มหาราชันเจ้า ขออย่าฮ้อนพระเผาในใจ๋ อันว่าบ้านเมืองใจ๋นี้เล่า ก็ตกแก่หมู่ข้าหนอเนาดีหลี เหตุว่าพญาพระราชากันต่ออันจ๋นไก๋ล่อเอาเมือง บัดนี้ขอพระบุญเรืองเป๋นเจ้า จุ่งหายโศกเศร้าในใจ๋ ตังหมู่ไพร่ไตรหนุ่มเฒ่า ตังอามาตย์เจ้าเสนา จุ่งเอากั๋นโสภาดังเก่า หมู่ข้า 101 คน จักหื้อเป๋นมงคลแก่เต้า จักหื้อเมืองเก่าเป๋นสลีตูข้า จักคืนปุรีเอกอ้าง คืนแก่เจ้าจ๊างพญาดังเก่า ฝูงหมู่ข้าเจ้า 101 คน บ่ประสงค์เมืองอันนี้เล่า ขอคืนแก่เจ้าตังมวล ตูข้าตังหลาย บ่ควรข่มจิงเอาของต้าน เหตุตูนี้บ่จั้งจิงเมือง เต้าว่าจักขอเอานางเรืองผู้นึ่ง ผู้มีลักษณะล้วนดูงาม ขอพญาเป๋นเจ้าจุ่งปั๋นนางงามผิวใส อันมีไวยะอันงามตังกู้ แล้วเอามานั่งอยู่พิจารณา มีกัญญาอันควรถูกเนื้อเปิงใจ๋นัก โสดประดับด้วยเครื่องดีหลี ลักษณะบ่ปีบ่ผอม มีเนื้อต๋นบ่เศร้าดีขี้หมอง มีหูตังสองไวขนาด ประดับด้วยเครื่องอาจเปิงแปง ฮิมปากแดงนักโสด ดังลูกนิโครธสุขราม มีฐานะโน้มพิจิตรงามตังกู้ มีสองหูบ่สวกได้ยินไก๋ได้ยินไปไก๋ หลายโยชน์ลักษณะควรอวดดูดี เนื้อต๋นดูงามนักเล่า มีใจ๋บ่เศร้าใสงาม หื้อญิงตังหลายมาสู่ในตี้อยู่โฮงหลวง ผู้ข้าจักเลือกเอาต๋ามใจ๋ใฝ่ ยังฝูงสาวน้อยใหญ่ตังมวล ผู้ข้า 101 คนจักเลือกเอาต๋ามใจ๋ ตัดกองสองนาคแห่งเจ้าฟ้า บัดเดี๋ยวนี้แลนา ตะโต เมื่อนั้นพญาปาราณสี ได้ยินเจ้ากุมาร 101 คนมาจะสนบอกกล่าว ใจ๋แห่งเต้าลวดยินดี จึงจักมีกำตันกล่าวหื้อปกเป่าเสนาว่า อามาตย์จา ดูราอามาตย์สูจุ่งไปนำเอาน้อยนาฏ บัดนี้กูยินดีมาก บ่กึ๊ดยากสันใด สูจุ่งไปเอานางเตวียอดซอย กับตังนาง 500 กัญญา จุ่งหื้อเขาประดับประดาเครื่องพร้อม จุผู้เยืองน้อมมาต๋าม หื้อดูงามผะเสริฐ เป๋นนางล้ำเลิศนงคราญ สืบเจื้อลูกหลานเต้าราช เข้ามาสู่ผาสาทราชา จุ่งรีบดารีบห้าง มาสู่ข้างโฮงหลวงแด่เต๊อะ ว่าอั้น ยามนั้นเสนาอามาตย์รีบกากาดเร็วไว ต๋ามอาชญาแห่งเต้าไทยกล่าว เขาฟั่งฟ้าวไก่กาปกเป่าประจา จุดาวคือเหล่งเข้ามาปัน ตังนางกำนันหมู่ใจ๊ ตังลูกบาทไทยสมันตา ตังญิงฝูงมีลักษณะงามปอด หื้อเขาจุจอดโฮงหลวง ยามนั้นคนปันปวงในเมืองเสนาเรืองอามาตย์แล่นมาสู่ผาสาทราชา เรียกร้องหานางพญาตังนางกัญญาน้อยนาฏสมันตราชโสภาคะนานามี 500 หื้อประดับสร้อยสังวาล หื้อดูงามสะอาดดูวิลาสเรืองไล คือจำละต๋นใสบ่เศร้า แล้วรีบเข้าผาสาทแห่งต๊าวราชราชา จุ่งรีบมาอย่าจ๊า ฝูงกัญญาหนุ่มเนาปากั๋นเข้ามาสู่ในห้องโกโฮงหลวง ผู้ญิงปันปวงมากพร้อมมาอยู่น้อมโฮงหลวง และนาส่วนกุมาร 101 ปายนางอันอยู่หอขวางต๊าวราช หันหมู่นางนาฏสาวสะเหล ล้วนเป๋นนางบ่ดีวิเศษ ลักษณะเพศโสภาลูกเตวี กระสือก็เอากั๋นมาพร้อมเสียง ส่วนนางเมียเก๊าเป๋นเตวีเงากระสือ นางผู้นี้บ่ดีสักหยาด เหตุมีใจ๋ยินดีในกิเลส ลวดแหวเตศสันที สันใดแลพญาเป๋นเจ้าฮักนางหน่อเนาผีกระสือ กั๋วเต้าควรดี หื้อไปเก็บขี่จากม้างัวควาย ตู๋บ่ยินเสียดายสักหน่อย เต้าควรดีป่อยละเสียดังลือ พญาเอามาเป๋นเมียฮ่วมข้าง เต้าบ่ควรอ้างกำจ๋า เต้าควรจำละเนื้อต๋นใส่สวด บ่ควรเอานางมาแนบข้างยุพรรณหอยว่าต๋น พญาเล็งหันนางเล่างามนักโสด เต้าบ่ฮู้โต้ษใจ๋นาง บ่ควรหื้ออยู่ฮ่วมหอขวางผาสาท เก๊าเต้าราชราชา จักเสียศักดินาแต๊แลนา อัฏฐราชา เมื่อนั้นพญาปาราณสีได้ยินวจีพระผ่อนแห่งอ่อนน้อยกุมาร มาจ๋าจ๋ารเล่าอู้เถิงโต้ษนางเมียกิ๋นโกมะเหสี พญาก็มีใจ๋บ่ดีสัดสู่ เต้านั่งอยู่บ่เจียรจา ส่วนฝูงเสนาอามาตย์ไพร่บ่ปากตอบต้าสักคน ยามนั้นพญาปาราณสีนั่งโศกีโศกฮ้อนตุ๊กข์มาค้อน ราชาจึ่งมีอาชญาโอกาสหื้ออามาตย์เสนา ว่าดูราอามาตย์เสนา สูจุ่งไปเอาญิงตังหลายอันมีอยู่ในเมืองกุราช ลักษณะอาจดูงาม จักหื้อกุมาร 101 เจ้าเลือกเอาต๋ามใจ๋ บัดนี้สูจุ่งไปลองเรียกเอาสาวจาวเมืองมาก่อนเต๊อะ ว่าอั้น ขณะยามนั้นหมู่อามาตย์เสนา ได้ยินต๋นราชาสั่งใจ๊ เขาจึ่งรีบไปแสวงหายังญิงกัญญาหนุ่มเนามาหื้อแก่เจ้ากุมาร เลือกเอาต๋ามใจ๋ใฝ่มักก็มีแล ส่วนเจ้ากุมาร 101 เต้าบ่หนองหนาวนังใด บ่ยินเปิงใจ๋สักผู้แลนา ตถานะกะละวาสิโน ปาราณสียัง อิติโย ในกาละยามนั้นเล่า พญาเจ้าปาราณสีทรงยศดี ใหญ่กว้าง จึ่งหื้อเสนาอามาตย์เจ้า ไปปัดกวาดเอาแม่ฮ้างนางและสาวจี รูปงามดีมวลหมู่ หื้อไหลหลั่งเข้ามาสู่คุ้มหลวง ฝูงหมู่ปันปวงแม่ฮ้างนางสาวก็ปัดกั๋นเข้ามาสู่ในของกู้ผังกา คือเจ้ากุมารา 101 เต้าเลือกเอาต๋ามเปิงใจ๋ ส่วนกุมาร 101 คนหลายบ่มีใจ๋หมายจอบสู้ เต้าพระสงฆ์ใค่ได้นางญิงผู้นึ่งเล่า ขอพระราชเจ้าจงหามา คือถูกต๋าถูกขาลีบแล้วเต๊อะ โสราจา ส่วนพญาปาราณสียศใหญ่ได้ยินกำหลานไท้ 101 คนมากล่าวใค่ได้นางญิงวิเศษ อันมีในของเขตเมืองปารา ผู้ข้าตังหลายก็ยินบ่เปิงใจ๋นางใดสักผู้ จึงพร้อมกั๋นไหว้พญา ว่าเตวา ข้าแด่พญาต๋นเสวยราชย์ นางญิงตังหลายฝูงนี้ ผู้ข้าบ่เปิงใจ๋ พระราชาก็สังกาบ่อนแล้ว เหตุต๋นแก้วราชา หื้อหานางกัญญามาเสี้ยงไขว่ คนอยู่ในเมืองนี้ก็หากบ่ห่อนมี ยามนั้นพระบุญมียศใหญ่ จึงคะนิงไขว่เถิงหายังต๋นพญาแม่แก้ว อันเขาบ่ได้เอามา คือนางโสภาเมียปาย อันต๋นได้ไล่หื้อไปอยู่เลี้ยงจ๊าง ต๋นพญาก็ซบเซาอยู่แล้ว เปื้อหาบ่ได้ยังนางแก้วโสภา จึงคะนิงกำจ๋ากึ๊ดได้ยังนางนาไท้เตวี อันต๋นขับหนีเจียรจากหื้อปัดพรากลงไป อยู่เลี้ยงจ๊างนาลัยตุ๊กเมื่อ ฮู้ว่านางเตวีผู้นี้หากเป๋นตี้เปิงใจ๋แก่เจ้าร้อยเอ็ดกุมาร พญาจึงหื้อเสนา รีบไปหานางเตวีผู้นั้นเต๊อะ ว่าอั้น ในกาละนั้นขุนเสนา ฮับอาชญาเต้าไท้ จึงน้อมไหว้อำลาไปสู่นางเตวีราช อันอยู่ฮักษาจ๊างนาลัย กันว่าไปเถิงแล้วก็กล่าวแก่นางแก้วเตวี ว่าดูราแม่เตวีเป๋นเจ้า บัดนี้ยังมีกุมาร 101 คนมาอยู่ในโฮงปราสาทแห่งต้าวราชราชา มีความปรารถนาใค่หันนายังนางแม่แก้วเตวี ขอจุ่งไปสู่ยังตี้อยู่กุมารตังหลาย 101 ปายนางแด่เต๊อะ ในขณะยามนั้นเล่า นางหน่อเน่าเตวีได้ยินกำเสนามากล่าว ปีติเยือกเย้าในใจ๋ ก็รีบก้าไก๋จากตี้อยู่ เข้าไปสู่ปราสาท ใค่หันลูกรักราชใส่ใจ๋ ในขณะยามนั้นเล่า ฝูงหน่อเน่าเล็งหันยังนางเตวีผู้มานั้นมีลักษณะบ่เศร้าผิวใส กุมาร 101 เต้ามีหัวใจ๋อันเยือกเย้า อันเจื้อว่าเป๋นแม่ออกเนื้อแห่งตั๋วเขา ส่วนนางนงเล่าแก้วแม่หันกุมาร 101 คน จึงเข้าไปไหว้บ่จ๊า ได้ปะหันนาลูกแก้วสบายใจ๋ ต่างคนก็ต่างแล่นเข้าหากั๋น ตถาเตวโย ในกาละยามนั้นเล่า อันว่าเตวดาเจ้าตังหลาย อันอยู่ในปราสาทแก้ว ต่างก็จมจื้นแล้ว ยินพานเขาก็สาธุก๋านโดยจอบ ส่วนเตวดาฝูงอันอยู่ภายนอกขอบสีมา ตังเตวดาอยู่ขอบรัฐประชานาราษฎร์ อันอาศัยอยู่อาวาสในเมือง ก็ปาก๋านเอ็นดูนางบุญเรืองหน่อเน่า ตังลูกเต้า 101 ปายนาง เตวดาก็หื้อเข้าจุมกั๋น ขณะยามนั้นโสด นางแม่แก้วก็มาตันหลอก ก็ผันยังลูกเต้าลวดปิ้นดาวเหนือดิน นางก็ยินร้องร่ำไห้สะสายน้ำต๋าไหล น้ำนมไหลตกหยาดไหลเข้าสู่ปาก กุมารนาประมาณ 101 คนนั้นโสด ฝูงกุมารลวดได้กิ๋นอิ่มเต็มใจ๋ พับเสี้ยงไปตวนจอด บ่มีรอดสักคนแลนา มาตาปิยาปุตตาพญา พระมารดาต๋นแม่ไท้ พระแผ่ไปมาเอากั๋นใส่น้ำต๋า ข้า ก้อย เหตุได้ปาลูกน้อยปุตตะยินโศกาบ่แล้ว ได้ปะนาลูกแก้วดังหัวใจ๋ นางถวายใจ๋ได้แล้ว นางแก้วจึงจ๋ากับลูกแก้วว่า ตะตะ ดูราลูกฮักตังหลาย เหยแก้วแม่ ตั้งแต่กาละเมื่อเฮาได้ปาดภาคยินพาน ก็เป๋นอันนานสะลำนักหนา เพราะบ่ได้หันปุตตาแต่น้อย ข้าก้อยแม่ยินพานบ่ได้ฮู้ประวัติข่าวสาร ลูกแก้วบ่ฮู้ว่าต๋ายแล้วหรือว่ายัง บ่มีคนใดมาขานกำดีบอกกล่าว คือแม่ได้ฮู้ข่าวยินดี ต๋นแม่ทะลงตุ๊กขีขนาด บ่มีภัยมาเล็งลาดหื้อได้ยิน แม่จักกระตำดังลือบ่ได้ เต้าฮ้องไห้เต๋มอก น้ำต๋าตกบ่ขาด บ่ได้หันลูกลาดตังหลาย ว่าอั้นว่านั้นแลนา เนติตัง กิริยาอันกล่าวยังปู่ร้อยเอ็ด ผูกถ้วนเจ็ด ก็บังคมสมเร็จสระเดช เอาละ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ก็ได้สดับฮับฟังพระสัทธรรมเตสนา ปู่ร้อยเอ็ด ผูกถ้วนเจ็ด ก็ปริปุณณังจบลงไปเป๋นตี้เรียบร้อย ต่อไปก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ได้สดับฮับฟังกั๋นแถมครั้งนึ่ง เป๋นก๋านสรุปเนื้อหาใจ๋ความสำคัญ อันว่าธรรมปู่ร้อยเอ็ดนี้ ศรัทธาญาติโยม ก็หลังจากตี้กุมารตัง 100 คนเนาะ แล้วก็ป๋ายนั้นเป๋นแม่ญิงเนาะ ได้ตี้จะไปจนไก่ ศรัทธาญาติโยม จะไปจนไก่ เปื้อตี้จะได้บ้านได้เมือง ต้าเอาบ้านเอาเมืองกับพญาปาราณสี เขาตังหลายนั้นก็เดินต้าเดินตางไป เข้าไปในคุ้มหอหลวงของพญาปาราณสี แล้วก็ต่างคนก็ต่างพนันกั๋นเนาะ พนันขันต่อกั๋นว่าไก่ของคนใดก๊านนี่ ก็ต้องเสียบ้านเสียเมือง กั๋นว่ากุมารตัง 101 คนนั้นก๊านก็จะได้จ๊างเนาะ ก็จะได้จ๊าง ซึ่งเป๋นจ๊างวิเศษ จ๊างวิเศษไป หลังจากนั้นก็ตกลงกั๋นแล้ว พญาปาราณสีก็เลยเอาไก่เนาะ ไก่ของพญาปาราณสีนี่ก็มีตั๋วใหญ่ มีพละก๋ำลังอันแฮง เดือมันนี่ก็ โอ้ ยาวแหลมสว่างนี่ มีขนสีเหลืองงามอย่างคำนี่หรอ โอ้ กั๋นว่ามันขันนี่บ่เติงเสียงม่วนเสียงเพราะ เพราะว่าเป๋นไก่ดี เป๋นไก่เจื้อพันธุ์ดีเนาะ เป๋นไก่ของเจ้าพญาเนี่ย จะเป๋นไก่บ่ดีบ่งามนี่ก็เป๋นไปบ่ได้อะ เพราะว่าเลี้ยงดูอย่างดีอยู่ในห้องอยู่ในวัง ส่วนว่ากุมารตัง 101 คนนั้นก็อุ้มไก่เข้าไป ไก่ตั๋วนั้นก็เป๋นไก่ธรรมดาธรรมดาเนี่ย ศรัทธาญาติโยม ก็ผ่อแล้วก็ผ่อปกติเหมือนกับไก่จนทั่วไป เมื่อได้เอาไก่เข้าไปนี่ ต่างคนต่างก็เอาไก่ลงในสนามแข่งแล้วเนาะ ต๋อนแรกนี่ก็จนกั๋นไปจนกั๋นมา ดีดกั๋นไปดีดกั๋นมา เจิงของไก่ป้อพญาปาราณสีนี่ดีเนาะ ดีดเข้าใส่ไก่ของอันกุมารตังหลาย ไก่ของกุมารตังหลายนี่ก็บ่ย่อบ่ท้อ ศรัทธาญาติโยมก็จนไป ป้อพญาก็กึ๊ดว่าไก่ของสูเขาตังหลายเนี่ย ตึงก๊านแน่นอน เพราะว่าบ่าเดี่ยวนี้นี่ ถ้าเป๋นมวยนี่ โ โอ้ เถิงได้เป๋นต่อ ผ่อลอ ดีดใส่พับแพ็บ พับแพ็บอะเนาะ ใผเกยหันนั้น ไก่จนนี่เถิงกึ๊ดจื้อ เถิงกึ๊ดฮูปออกอะนะ มันจนกั๋นไปตังดีดกั๋น พับแพ็บ พับแพ็บอะ ป้อพญาปาราณสีก็เลยบอกว่า โอ้ บ่าลังของรางวัลของปัณณการเนี่ย จะได้เป๋นของข้าราชาเหียเตี้ยงแต๊ก้า เนาะ เมื่ออั้นนี่จนกั๋นไปจนกั๋นมานี่ เสี้ยงน้ำไปหลายยกละ เปิ้นจนไก่นี่เปิ้นจะเอากะโหล่งบ่าป๊าวเนาะ เปิ้นจะเอากะโหล่งบ่าป๊าวเจาะฮู แล้วก็เอาวางไว้บนน้ำ กั๋นว่าน้ำมันไหลเข้าไปตี้กะโหล่งบ่าป๊าวนั้น กะโหล่งนั้นมันจ๋มก็ถือว่าหมดยกนี่นะ เออ เปิ้นบ่ได้เอาเวลาอย่างคนเฮาตี๋กั๋นนะ นักมวยตี๋กั๋นนี่เปิ้นก็เอาอันจับเวลาเนาะ ยกนึ่งกี่นาที กี่นาที แต่ไก่นี่ เปิ้นเอากะโหล่งบ่าป๊าวลอ เอาเจาะฮูหั้นน้อยๆ บ่ใจ้เจาะฮูใหญ่เหมือนเก่าอะ เอาวางไว้บนถังน้ำ แล้วก็น้ำก็จะไหลเข้าไป ก็กะโหล่งนั้นมันจ๋มลงไป ก็ถือว่าหมดยกนึ่ง เปิ้นฮ้องว่านึ่งน้ำนี่เนาะ เนาะ ขนาดอยู่ในวัดนึ่งยังฮู้นะ เป๋นน้ำ เป๋นน้ำ เออ ไปหันเปิ้นบ่ได้ มันจะว่าตั๋วเก่าเกยจนนะเนาะ สมัยเป๋นละอ่อน ต๋อนเป๋นละอ่อนนี่ก็ผ่อเปิ้นจนไก่เนาะ มันเป๋นอันของเล่นเนาะ มันเป๋นก๋านละเล่นสมัยก่อน เออ เมื่อได้หันอย่างอั้นแล้วนี่ ศรัทธาญาติโยม หมดไปก็หลายยกแล้ว ไก่ของพญาอินตานี่ก็เริ่มสำแดงฤทธิ์ละเนาะ ไก่ของอันกุมารนี่นะ ก็เริ่มสำแดงฤทธิ์แล้ว ตบปีกอ้าปากฮ้อง แล้วก็ซัดตากหันเจ้าอันกุมาร แล้วก็ปากั๋นดีดใส่ไก่พญาปาราณสีอะ พับเพ็บ พับเพ็บอะ ลวดดีดสับใส่หัวไก่ของป้อพญาปาราณสี หลุดไปเลยอะ ศรัทธาญาติโยม ไก่เหียตี้ หัวไก่เหียตี้ โอ้ กำเดียวบ่ได้นะ พับเพ็บนี่ มาพับต๋าบ่ได้อะ ไก่ของป้อพญาก็เลยดิ้นดะดาวสองหน้าสองต๋า ยามนั้นป้อพญาปาราณสีก็เลยมีความโศกีหมัดไหม้ เหตุว่าไก่ต๋นของเฮานั้นน่ะ โอ้ ซึ่งเป๋นไก่ ไก่พันธุ์ดีก็ไปก้านใส่ไก่สวรรค์ของพญาอินตาของกุมาร 101 คนก็เลยลวดเศร้าหมองใจ๋อะ ศรัทธาญาติโยม ก็ลวดมีความละอายอะเนาะ เพราะว่ามั่นอกมั่นใจ๋ว่าตึงชนะแน่นอนน่ะ แต่ว่าป้ายก้านไปเหียก็ โอ้ ก็เลยเศร้าหมอง เมื่อหายเศร้าหมองแล้วก็เยียะใดอะ คนตังหลายนี่ก็ปากั๋น ก็ปาคนตังหลายไป เออ ใผก็บ่จ้างปากจ้างจ๋าเนาะ ก็จ๋ำเป๋นได้ว่าต๋ามกำอู้ตี้ได้ปฏิบัติมา ก็คือว่ายกเมืองเนาะ ยกเมืองหื้อกับปอบ หื้อกับกุมาร 101 คน ยกเมืองนั้นแล้วนี่ก็ กุมาร 101 คนนั้นก็ฮู้ว่าป้อพญานี่โศกเศร้าแหละ ศรัทธาญาติโยม โศกเศร้าหมองใจ๋ ก็เลยบอกว่า ข้านี่น่ะ มาเอาป้อพญาเนี่ย ขอจะไปฮ้อนใจ๋เต๊อะ นี่เนาะ บ้านเมืองนี่นะ บ้านเมืองปาราณสีเนี่ย ตกแก่หมู่ข้า ก็เพราะว่าพวกข้าเนี่ย ได้จนไก่แล้วก็ชนะ เมื่อชนะแล้วก็เอาบ้านเอาเมือง ป้อพญากับจาวเมืองตังหลายก็บ่ถ้าตุ๊กอกตุ๊กใจ๋อะ เพราะว่าข้านี่ก็จะเอาเมืองเนี่ยคืนหื้อดังเก่า คืนหื้อดังเก่า ข้าตังหลายนี่บ่ประสงค์ตี้จะได้เป๋นเจ้าบ้านเจ้าเมืองปาราณสี ก็จะหื้อป้อพญาเนี่ยปกบ้านป้องเมืองอย่างเก่า แต่ว่าจะขอเอานางคนนึ่ง ซึ่งมีลักษณะดูงามอยู่คนเดียวเต้านั้น ขอป้อพญาเป๋นเจ้าจงปันนางคนนั้นเต๊อะ เอามาหื้อข้าตังหลายได้มันพิจารณาว่าคนใดเป๋นคนใด ป้อพญาฮู้ดังอั้นแล้วก็เลยเอาประกาศหื้อเสนาอามาตย์จาวบ้านจาวเมืองเนี่ย ไปเซาะหายังแม่ญิงเนาะ ยังนางแม่ญิง มาหมดเมืองอะ มาหมดเมือง ตึงอ้วนตึงผอม ลักษณะ ตึงอ้วนตึงผอมตึงงามตึงบ่งามก็สูนกั๋นมานั่นเนาะ เพราะว่าเปื้อตี้จะได้มาเซาะเอายังนางแม่ญิงคนนึ่ง ซึ่งเป๋นตี้อยู่ในอกในใจ๋ของกุมารน้อยตัง 101 คนน่ะ คนตังหลายก็ปากั๋นมา ศรัทธาญาติโยม เพราะว่าอันป้อพญาเป่าแล้วลอ ป้อพญาเป่าแล้ว ก็ไปเอามาตึงหมดอะ บ่ฮู้มีกี่ร้อยกี่หมื่นกี่ปันก็ปากั๋นมา นี่เนาะ ปากั๋นมา ผัดอันแต่งตั๋วประดับประดากั๋นมา บางพ่องมีแป้งก็ใส่แป้ง บางพ่องมีเครื่องแต่งตั๋วก็ใส่มาเนาะ ใส่มามีลักษณะอันดีอันงามก็มายืนอยู่ตี้ก๋างโขงหลวงลอ หื้อกุมารน้อยตังหลายเนี่ยเข้าไปผ่อ กุมารตังหลายไปผ่อแล้วก็บ่ใจ้คนตี้เซาะหา ศรัทธาญาติโยม บ่ใจ้คนตี้เซาะหาเนาะ หลังจากนั้นนี่ศรัทธาต้านตังหลาย เมื่อผ่อไปแล้วเนี่ย ก็ไปหันใส่นางเตวีเนาะ หันใส่นางเตวีของพญาปาราณสีน่ะ ซึ่งได้ฮู้ว่านางเตวีเนี่ยเป๋นผีกะผีสือ เนี่ยบ่ดีกับต๋นมา ก็เลยบอกหื้อป้อพญาปาราณสีว่า ควรดีหื้อนางเตวีเนี่ยเอาไปเก็บขี้จ๊างขี้ม้าขี้งัวขี้ควายเนี่ย บ่สมควรตี้จะมาเป๋นยังนางเตวีอยู่ในห้องเมืองปาราณสี เพราะนางนี่มันบ่ดี บ่ดีบ่ปอเนี่ยเป๋นผีกะผีสือแถม โอ้ บ่สมควรนี่ได้มาเป๋นเตวีเก๊าของเจ้าบ้านเจ้าเมืองนี่ มันเสีย เปิ้นฮ้องว่ามันเสียศักดิ์เสียศรี บ่สมควร มีเมียเป๋นผีกะผีสือนี่ โอ้ ไม่สมควร จะเอาไปฆ่าก็เอ็นดูไป เอาไปเป๋นคนใจ๊นี่เนาะ เมื่อนั้นเนี่ยป้อเมืองพญานาสีได้ยินดังอั้นก็บ่ฮู้จะโต้ตอบอย่างใดอะ ศรัทธาญาติโยม ก็เลยฮู้เถิงโต้ษอะ มาต๋าสว่างบ่าเดี่ยวหั้นอะดู มาต๋าสว่างว่านางเตวีเนี่ยเป๋นผีกะผีสือ พร้อมด้วยลูกด้วยเต้าเนี่ยก็เป๋นผีกะผีสือเตปะตก โอ้ ก็จะเยียะหื้อได้ เถิงว่าจะเป๋นเมียฮัก แต่ว่าเมื่อได้อู้เถิงโต้ษเถิงต๋าไปจาอั้นแล้ว ก็เลยได้จ๋ำใจ๋ได้หื้อนางเตวีเนาะ นางเตวีตี้มันบ่ดีนั่นนะ ตี้มันค่ำขาราวีน่ะ เปิ้นเกิดเป๋นอะหยังก็ไปปากั๋นไปค่ำขาราวีเปิ้น เมื่อนั้นนี่ ป้อพญานาสีก็เลยได้เนรเทศเนาะ นางเตวีเก๊าเป๋นผีกะผีสือน่ะ ออกจากบ้านจากเมืองไปเป๋นคนเลี้ยงจ๊างเลี้ยงม้า เป๋นคนกวาดขี้จ๊างขี้ม้าเหีย เมื่อเขาตังหลายได้หันดังอั้นแล้วก็ ถือว่าใจ๊เวรใจ๊กรรมต่อไปก็ไปกั๋นเหีย นี่เนาะ มาผ่อยังแม่ญิงตังหลายก็บ่ถูกใจ๋ ศรัทธาญาติโยม บ่ถูกใจ๋ ยังบ่เปิงใจ๋เตื้อ บอกหื้อพญาปาราณสีว่า โอ้ แม่ญิงตี้หามานี่นี่ ข้าบ่เปิงใจ๋สักคนอะ ไปเซาะมาใหม่ มีแหมก่อ เขาตังหลายก็ปากั๋นเก๋ณฑ์เนาะ ปากั๋นเก๋ณฑ์แม่ญิงมา ก็เลยไปอู้กับนางคนนึ่ง ว่าบ่าเดี่ยวนี้นี่ เต้าประสงค์ตี้จะเปิ้นจะได้เซาะหาแม่ญ่าแม่ญิง ก็ขอเอานางเตวีนะ เข้าไปตวย เข้าไปตวยเปื้อตี้จะได้ไปหื้อกุมารตังหลายได้เลือกผ่อเนาะ ไปเลือกผ่อ ก็เลยเอานางเตวีคนนึ่ง ซึ่งอยู่ในบ้านในเมืองของ เปิ้นฮ้องว่าในบ้านในเมืองปาราณสีหั้นน่ะ เข้าไป กุมารตังหลายหันนางแม่ญิงคนนั้นเนี่ย ก็เลยฮู้ได้เลยว่า โอ้ นั่นน่ะ เป๋นแม่ของเฮาแน่นอน 100% จึงบ่ได้เซาะหาเมีย ศรัทธาญาติโยม เซาะหาแม่ ก็จะบอกซื่อๆ ก็กั๋วบ่ปะเนาะ ก็กั๋วบ่ปะ กั๋วเขาเอาไปซ่อน ก็เลยว่าไปเซาะหาแม่ญิงเนาะ ไปเซาะหาแม่ญิงนางสาว ก็เลยได้ปะใส่แม่ละ ฮู้ว่าอันนี้เป๋นแม่แน่นอน อันนี้เป๋นแม่แน่นอน ก็เลยเข้าไปกอดปากั๋น กอดปากั๋นไห้อยู่หั้นแหละ ศรัทธาญาติโยมต้านตังหลาย ปากั๋นกอดปากั๋นไห้อยู่หั้น ก็เลยได้อู้ได้จ๋ากั๋นว่า โอ้ แม่ บ่าเดี่ยวนี้เฮาก็ได้ปะกั๋นแล้วเนาะ เฮาก็ได้ปะกั๋นแล้วเป๋นตี้เรียบร้อย แม่ก็บอกว่า โอ้ ลูกเป๋นเจ้าเหย แม่ก็บ่ฮู้ว่าลูกได้พลัดพรากไปตางใด แม่ก็บ่ฮู้ว่าจะตวยหาลูกจาใด ก็กึ๊ดเติงหาลูกอยู่ตึงวันตึงวัน ก็โดนค่ำขาราวีมา ก็บ่ฮู้ว่าจะเยียะจาใดเนาะ ได้ฮู้ดังอั้นแล้ว สองเขาตึง101 ปายคนนั้นก็ได้กอดกั๋นเนาะ ได้กอดกั๋นนั่งไห้กั๋นหั้น เป๋นอันตี้เวทนาเนาะ แต่ว่าก็เป๋นความจื้นอกจื้นใจ๋ตี้ลูกกับแม่ได้ปะกั๋น ได้พลัดพรากกั๋นไปเป๋นปู๋อะเนาะ เกิดมาเป๋นปู๋ ก็ไปเกิดมาโดนเปิ้นตวยฆ่า ก็ไปเกิดเป๋นสะปะสะปันน่ะเนาะ เป๋นต้นโพธิ์สะไล เป๋นอะหยังสะปะสะปันน่ะ จ๋นมาเกิดปิ๊กมาเป๋นคนอย่างเก่า ศรัทธาญาติโยม อันเนี้ยก็ถือว่าเป๋นวิบากกรรมเนาะ อันนี้ลูกกับแม่ได้ปะกั๋นแล้วนี่ เรื่องราวจะเป๋นจาใดก็ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ได้สดับฮับฟังกั๋นไป ผูกถ้วนแปดเนาะ ในวันปุ๊ดต่อๆ ไป ศรัทธาญาติโยม ในวันปุ๊ดต่อๆ ไป ถ้วนแปดนี่ก็จะจบแล้วนะ ศรัทธาญาติโยม ถ้วนแปดนี่ก็จะจบแล้ว จะปริปุณณังจบ ก็ผูกเตื้อหน้าปู้นน่ะเนาะ เตื้อหน้าปู้นน่ะนะ ศรัทธาญาติโยม วันปุ๊ดหน้า มาผ่อปฏิทินก่อน ปุ๊ดหน้านี่ก็ปู้นเนาะ วันตี้ 31 31 นี่เป๋นวันสิ้นปี๋ ศรัทธาญาติโยมต้านตังหลาย คงจะ ปุ๊ดหน้านี่คงจะบ่ได้ออกรายก๋าน ศรัทธาญาติโยม เพราะว่า อาตมาภาพก็จะเดินทางไปงานตี้ จังหวัดเจียงฮายเนาะ จังหวัดเจียงฮายก็ คงไปยกไปปุ๊ดต่อๆ ไปเนาะ ในปุ๊ดต่อๆ ไปเนาะ ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็ สดับฮับฟังกั๋นไปเนาะ สดับฮับฟังกั๋นไป เพราะฉะนั้นเฮาต้านตังหลาย ได้สดับฮับฟังแล้วก็ถือว่าเป๋นสิ่งตี้คนเฮานั้นก็มีกรรมทำหื้อได้พลัดได้พรากจากกั๋นไปเนาะ พลัดพรากจากกั๋นไปก็เลยต๋ามกรรมต๋ามเวร เมื่อกรรมเวรมันป้นเข้ามาแล้ว ก็ตึงได้ปะกั๋น ศรัทธาญาติโยมต้านตังหลาย ได้ปะกั๋นเป๋นธรรมดา เพราะฉะนั้นเนี่ย เมื่อเฮามีกรรมมีเวร เฮาก็ต้องชดใช้เนาะ เฮาก็ต้องใจ๊กรรมใจ๊เวร นะ ใจ๊กรรมใจ๊เวรหื้อมันป้นเหียก่อน หลังจากใจ๊กรรมเวรมันป้นแล้วนี่ เฮาก็จะได้สิ่งตี้ดีตี้งามเนาะ สิ่งตี้ดีตี้งามเข้ามาเนาะ เข้ามาสู่บ้านสู่จอง ศรัทธาญาติโยมต้านตังหลาย เข้ามาสู่บ้านสู่จอง เข้ามาสู่ตี้ดีตี้งามหื้อเฮาต้านตังหลายได้สร้าง เพราะฉะนั้นเฮาก็สร้างแต่คุณงามความดีเนาะ สร้างคุณงามความดี สิ่งอันใดดีเฮาก็ควรรีบสร้างไว้ อย่างตี้อาตมาภาพได้อู้แต่ต้นรายก๋านว่า เวล่ำเวลาตี้เฮาจะเหลืออยู่ในโลกนี้นี่มันน้อยลงไป น้อยลงไป บ่ใจ้ว่าเฮาอู้กั๋นนี่นี่จะมากองหาว่าความต๋ายแล้วก็บ่เยียะอะหยังเลยเนี่ย บ่ใจ้นะ ศรัทธาญาติโยม จะไปเอาความกึ๊ดเห็นว่า โอ้ ก็จะเยียะไปหยังล้ำเหลืออั้นก็อยู่บ่ดาย บ่ดาย นั่งรอความต๋ายนั่นนะก้า เพราะว่าจะ